นั่นเป็นคือเก่า เพราะฝ่ายกุศล กุศลธรรมาที่พระเพิ่นสวด ย้อนว่าให้ผีตาย ที่เฮาฟัง ตามที่จริงเพิ่นก็ไปเว้า คนเฮาดีๆ นี่ล่ะฟัง เพราะแล้วบัดนั้นบ่เอาครับ นะ แต่เฮาบ่รู้จัก เฮาบ่เข้าใจภาษา จั่งเพิ่นว่า อนิจจา วต สังขารา อุปปาทวยธัมมิโน เสียเพิ่นว่า โอ้ นี่เพิ่นว่าให้ผีเด้ บ่แม่น เพิ่นเว้าให้เฮาฟังนี่ล่ะ เพิ่นเว้าเป็นภาษาบ้านเฮาว่า สังขารทั้งหลายบ่เที่ยงหนอ มีความเกิดขึ้นแล้ว มีความเสื่อมไปเป็นธรรมดา เพิ่นว่า คันเกิดขึ้นแล้วย่อมดับไป เพิ่นเลยบอกความที่สุดยอดมันคือความเข้าไประงับสังขารทั้งหลายเป็นความสุข เพิ่นบอกให้เฮาฟังว่าซั่น เขาบ่รู้ความหมาย นี่เพิ่นให้ผีเด้ เจ้าอย่าไปพนมมือเด้อ เห็นบ่ ความเข้าใจเฮาส่วนมากเป็นซั่น แม่นพนมมือก็พนมมือไปซื่อตามประเพณีนะ ถึงบอกว่าถ้าเฮารู้จักเข้าไปลึกๆ เพิ่นว่า คำว่านอบน้อมนี่ล่ะ นอบน้อมด้วยกายที่เฮาเฮ็ดอยู่นี่ พนมมือนี่ล่ะ นอบน้อมด้วยวาจา คือบ่เว้าสวน บ่เว้ากล่าวแซงกันขึ้นมานะ ใจเฮานอบน้อมอยู่แล้ว ในความเคารพเฮามีอยู่แล้ว แต่เฮาบ่รู้จักนอบน้อมด้วยกายวาจาใจ เฮาเลยบ่รู้ เพิ่นว่านอบน้อมด้วยกายวาจาใจ แม้ไปเกิดก็ไปเกิดในที่ที่มีคนนอบน้อม เห็นบ่ เฮาก็บ่รู้จัก บ่เคยได้ฟัง เฮาบ่อยากยกมือจ้อย เห็นผู้เฒ่าก็บ่อยากยกมือไหว้ เห็นผู้ใดก็บ่กล้านบ เห็นบ่ เพราะว่าเฮาบ่มีความนอบน้อมในใจ เฮาบ่มีความนอบน้อมอยู่หั่น มันกระด้างกระเดื่อง เพิ่นว่า มันกระด้างแฮง เพราะบ่เคยได้ฟังคำสอน บ่เคยรู้จักคำสอนเพิ่นว่าว่าจั่งใด แม้แต่ผู้สูงกว่า เพิ่นว่าสูงด้วยศักดิ์ สูงด้วยยศอิหยังก็ว่าไป เห็นบ่ บ่กล้า เพราะตัวเองบ่มีความนอบน้อม ใจมันบ่ทันรู้จัก นั่นแหละเพิ่นว่าชาวพุทธคือชาวผู้รู้ เมื่อเฮารู้แล้ว มันเป็นความเจริญของเฮาเอง ไผสิบ่นอบน้อมก็ตาม เฮาเฮ็ด เฮาก็ไปเกิดในที่ที่มีคนนอบน้อม นั่นคือความแตกต่าง ถึงบอกว่าคำสอนพุทธเจ้ามีแล้ว เฮาสามารถเลือกได้ เฮาสิอยากไปเกิดหม่องใด เฮาเฮ็ดเอาเอง สร้างเอาเองนะ เฮาไปเบียดเบียนเขายามใด เฮาไปเกิดในที่ที่เฮาเบียดเบียน เพิ่นว่า เพิ่นถึงบอกว่าผู้ใดมีศีลนะ ผู้ใดรักษาศีล เพิ่นว่าศีลคือสิรักษาผู้นั้น คือจั่งเฮานี่แหละ ถ้าเฮารักษาศีล ข้อมุสา พูดเท็จ พูดส่อเสียด พูดคำหยาบ พูดเพ้อเจ้อ ถ้าเฮาบ่เคยไปว่าไผจักเทื่อ แม่นคนสิมากล่าวร้ายเฮาก็บ่ได้ เพราะเฮาบ่ได้ใส่มัน เห็นบ่ นะ เพิ่นว่าข้อนั้นรักษาผู้นั้นอยู่จั่งซั้น นั่นแหละที่เฮาบ่รู้จักคำสอน บ่รู้จักศีล บ่รู้ว่าสิไปรักษาจั่งใด บ่แม่นเพิ่นว่าให้ถือศีลเด้ เพิ่นว่าให้รักษาความเป็นปกติ คือบ่เบียดเบียนไผ บ่ไปด่า บ่ไปว่าหยังไผ สิมีไผแน่สิมาว่าเฮา ถ้าเขามากล่าวโทษเฮายามใดก็แสดงว่าคนนั้นผิดแล้ว เฮาก็บ่ไปเดือดร้อน เพราะเฮาบ่ได้เฮ็ดไว้ เห็นบ่ นั่นแหละ ทุกคนถึงบอกว่า ถ้าเฮาเข้ามาถึงในคำสอนพุทธเจ้า คือชาวพุทธ คือชาวผู้รู้นี่ ชาวพุทธคือชาวผู้รู้นี่ มันสิดีเลยเด้ รู้จักนอบน้อม นั่นคือเฮาเฮ็ดไปแล้ว เฮาเฮ็ดจั่งซี้แหละ รู้จักนอบน้อม สิเฮาไปเกิดก็ไปเกิดในที่ที่มีคนนอบน้อม เฮาบ่รู้จัก เฮาก็ไปเกิดในที่ที่คนบ่นอบน้อมคือกัน คือพวกบ่ให้ทานก็ไปเกิดในที่ที่บ่ได้ให้ทานคือกัน พวกที่ให้ทานเขาไปเกิดในที่ร่ำรวย เพราะหยัง เพราะเจ้าของเคยให้ทานไว้ เพิ่นบอกว่าพวกกินเหล้านี่ มีช่วงใดจากตกนรกขึ้นมาแล้ว สิมาเกิดเป็นคนปัญญาอ่อน เพราะหยัง เพราะสถานะอาการมันนั่นแหละที่เฮ็ดให้เห็น แต่เรื่องพวกนี้เป็นเรื่องเล็กน้อยก็แม่นนะ ที่ว่าเรื่องมาก ที่ว่าเรื่องหนักก็แม่น ถ้าบ่รู้คำสอนเอิ้นว่าเรื่องหนัก ถ้ารู้คำสอนสิเอิ้นว่าหนักบ่ได้ เพิ่นว่าผู้ใดบ่ได้ทำอนันตริยกรรมห้า ผู้นั้นสามารถทำตามคำสอนและหลุดพ้นได้นะ เห็นบ่ คำสอนของพุทธเจ้าเพิ่นเอิ้นว่าวิเศษเลยเด้ ถ้าเจ้าบ่ได้ทำอนันตริยกรรม มีหยังแน่อนันตริยกรรม เพิ่นว่ากรรมห้าอย่าง หนึ่ง ฆ่าพ่อ สอง ฆ่าแม่ สาม ฆ่าพระอรหันต์ สี่ ทำลายพุทธเจ้า ห้า ทำสงฆ์ให้แตกแยก ถ้าเจ้าบ่ได้เฮ็ดห้าอย่างนี่ กรรมที่เจ้าเฮ็ดมานี่ ถ้าเจ้าได้มาเข้าใจคำสอนนะ หายขาดเลย ถ้าเจ้าได้เป็นพระโสดาบัน คำสอนของเพิ่นปานนั้นเด้ วิเศษ บ่แม่นวิเศษแบบที่เฮาเข้าใจกันเด้ คือมัน ถ้าเฮาเข้าใจคำว่าวิเศษแบบเข้าใจนี่ โอ้ อันนั้นก็หายตัวได้ อันนี้หายตัวได้ บ่แม่นเด้ กรรมที่มีนี่ พอแต่มันก้าวเข้าสู่แล้วมันขาดไปเลย เฮาสิบ่ได้ไปส่วนนั้นอีก เพิ่นนึกว่าพระโสดาบันสิบ่ได้เกิดไปในทุคติสี่เลยเด้ สิได้มาแค่แต่มนุษย์เทวดา มนุษย์เทวดาเท่านั้นนะ แต่เฮาเป็นหยังจั่งบ่ค่อยอยากไปนะ จั่งบ่ค่อยได้ไป บ่อยากไป เฮาอยากไปแต่บ่ได้ไป เพราะหยัง เพราะเฮาบ่ค่อยนอบน้อม บ่ค่อยระลึกถึงบุญ บ่ค่อยระลึกถึงความดี เฮาค่อยระลึกถึงแต่ความโกรธ ความบ่พอใจ คนนั้นบ่ดี คนนี้บ่ดี นั่นแหละ พระพุทธเจ้าเพิ่นบอกว่าสิ่งนั้นเขาเฮ็ดเอง เฮาจะไปยึดมา เฮาอย่าเอาใจใส่ บุคคลอื่นทำบ่ดีเขาต้องได้รับ นะ เป็นไหนเพิ่นว่า เป็นคือคนกินยาพิษ คนกินยาพิษเข้าไปแล้วบอกว่าข้อยบ่ได้กิน บ่ได้กินก็ตาม แต่ยาพิษนั้นสิออกฤทธิ์มาเอง คนประพฤติชั่วคือกัน ว่าเจ้าของบ่ได้เฮ็ดก็ตาม แต่ต่อไปเขาสิได้รับส่วนนั้นแน่นอน เฮาบ่ต้องไปรอ คืออย่างมื้อคืนเพิ่นถามว่าเฮ็ดนั้นสิได้บุญบ่ เฮ็ดอันนั้นได้กรรมบ่ เฮ็ดนั้นผู้นั้นสิไปจั่งใด ถ้าสมมุติเขาเฮ็ดกรรม เฮาสินำไปเบิ่งเขาอยู่ในนรกบ่ ถ้าเขาไปตก นั่นเห็นบ่ เฮาเอาใจใส่เขา เฮาก็สิแล่นไปนำเขา ต่อไปไผเฮ็ดหยังได้ เฮาพอละได้ วางได้ บ่เอาใจใส่เขา ปล่อยเขาไป พอบอกได้ก็บอก บอกแล้วเขาบ่เฮ็ดนำก็เป็นเรื่องของเขา ถ้าเขาบ่มีปัญญาเขาบ่เฮ็ดดอก เขามีปัญญาเขาสิฟังเฮาแล้วก็ทำตาม คือบางคนเข้าใจว่า โอ้ย ผัวบ่ดีเฮ็ดจั่งซั้นจั่งซี้ เมียบ่ดีเฮ็ดจั่งซั้นจั่งซี้ จั่งซี้ เฮาอยากคบคนดีหรืออยากคบคนบ่ดี เฮาถามเจ้าของก่อน เฮาอยากเป็นคนดีหรือคนบ่ดี ถ้าเฮาอยากเป็นคนดี เฮาต้องเลือกความดีของตน ถ้าเขาบ่ดีเฮ็ดจั่งใดก็แล้วแต่เฮาสิตัดสินใจหม่องหั้น เฮาว่าบ่อยากคบแล้วละจั่งซี้ ก็เรื่องของเฮา โอ้ เพิ่นดีอยู่เด้ เพิ่นยังมีความดีอยู่ เฮาอยากเอื้อเฟื้อเผื่อแผ่ อยากจุนเจือ อ๋อ ความดีที่เพิ่นก็ยังมีเยอะอยู่ เพิ่นอยากดีอยู่ เฮาก็อโหสิกรรมให้ มันบ่ได้ยาก เรื่องชาวพุทธคือชาวผู้รู้ รู้ทุกเรื่อง เรื่องสิไปเกิดหม่องใด เฮาก็เลือกเอาเองแล้ว ตอนนี้เฮารู้บ่ บ่ บ่รู้ เพิ่นว่า ถ้าภาษาจริงๆ ที่เฮาเข้าใจกันคือสัมภเวสี บ่ทันมีหม่องเกิด ถ้าเฮาเฮ็ดความดี เฮาระลึกได้ โอ้ย เฮ็ดดีปานนี้สิไปไสล่ะ มีความสุขใจ เพิ่นว่า เทวดาแน่ๆ นั่น ถ้าทุกข์เด้ ทุกข์ใจ เพิ่นว่า ทุคติสี่ ไปทางนรก เปรต อสุรกาย สัตว์เดรัจฉาน สัตว์นรก อ๋อ ถ้าเป็นแบบนี้ เฮาอยากไปบ่ คือยังเฮาแหละ บางคนเฮ็ดดีแล้ว โอ้ย คนนั้นก็ว่าบ่ดี คนนี้ก็เกิดความท้อ ท้อใจ เพิ่นว่า ความท้อน่ะมันเกิดขึ้นมา อาจสิไปสนใจมันหยัง ความท้อมันเป็นแบบนั้น เฮาอยากเก็บไว้บ่ ความบ่สบายใจอยากเก็บไว้บ่ คันบ่อยากเก็บไว้ เอ้า เฮาสิเอามาหยัง แต่มื้อก่อนมันบ่มี บ่ทันได้เกิด นะ อ๋อ มันเป็นแบบนี้เด้ มันอึดอัด มันบ่น่ารักษาเลย เฮาก็ทิ้งไป เป็นหยังทิ้งไป เอ้ย เมื่อก่อนมันบ่มีเด้ แค่หูเฮาได้ยินดัง แค่หูเฮาได้ยิน กายได้สัมผัส ตาได้เห็น แค่นั้นแหละ เป็นเรื่องไผล่ะ เรื่องของเฮา เฮาทุกข์เด้บัดนี้ ถ้าเฮาทุกข์ เฮาจำไว้ว่านรกเด้ หม่องเฮาสิไป ถ้าเฮาตายลงในขณะนั้น โอ้ กูสิไปเดือดร้อนหยังคนอื่น มันก็หันกลับมา มันออกโลด ถ้าเฮาเข้าใจแล้ว เฮาสิออกจากตรงนั้น ถ้าเฮาเป็นทุกข์จั่งซั้น นรกเลยเด้เฮา แค่ส่ำนั้นแหละ เฮาบ่อยากไปแล้วก็แล้ว บ่ได้เดือดร้อนกับคนอื่น ที่มันเป็นอยู่นี่เป็นเพราะคนอื่นเด้ นะ เป็นเพราะมันมีตามีหู ถ้าบ่ซั้นเฮาก็หนีบ่ได้ เฮาบ่มีตามีหู เห็นบ่ มีหูมันได้ยินแล้วมันก็ อ๋อ สิออก ออกเพราะเหตุหยัง ออกเพราะว่ามันได้ยินนี่ดีแล้วหู บ่แม่นเป็นคนหูหนวก หูเฮาดีแล้ว เฮาได้ยิน ถ้าบ่ได้ยินเฮาก็สิละหยังบ่ได้ คือยังคนตาบอดนะ ถามว่ามันอยากได้เพชรบ่ โอ้ย จักเพชรเป็น อยากได้ทองคำบ่ มันก็บ่ฮู้ว่าทองคำเป็นจั่งใด เฮาตาดี เฮาเห็น เฮาพิจารณาใคร่ครวญไตร่ตรอง คือคิดเอาเอง พิจารณาใคร่ครวญไตร่ตรองเอาเอง เฮาอยากได้ความดี เฮาเฮ็ดเอาความดี เพิ่นว่าทำดีได้ดีเด้ ทำชั่วได้ชั่ว นั่นเป็นเรื่องจริงเด้ บ่แม่นเรื่องเล่น คำสอน เฮาได้ยินตั้งแต่เว้ามาซื่อๆ นะ เฮาคิดบ่ทันได้ออก คราวนี้เฮามาสร้างความคิดใหม่ เปลี่ยนแปลงตัวเอง ในคำสอนให้ได้ เพราะหยัง เพราะว่าถ้าเฮาได้ บ่แม่นหลวงตาหรือว่าผู้เพิ่นบอกเด้ได้ มีแต่เฮาพุ้นเด้ ละทุกข์นั้นได้ก็แม่นเฮาพุ้นเด้ เพิ่นเว้าให้ฟังแล้วก็แม่นเฮาพุ้นเด้เป็นผู้เป็น เฮ็ดเจ้าของเฮ็ดเอง เจ้าของก็ได้เอง เพิ่นว่า ผู้ใดเฮ็ดผู้นั้นได้ ผู้ใดสร้างความดีผู้นั้นได้ เฮาลองไปพิจารณาเบิ่ง เป็นหยังจั่งให้ระลึกอยู่เนืองๆ เพราะนี่เพิ่นว่าการเจริญสติ ผู้ตายสิได้หรือบ่ได้ เฮาเฮ็ดให้เต็มที่แล้ว เฮาบ่ต้องไปคิดยากนำเพิ่นบัดนี้ ถ้าเพิ่นอยู่ในที่สิได้ เพิ่นสิได้เอง เฮานี่ล่ะเป็นผู้มีสติที่เจริญอยู่บ่เซา หยิบของขึ้นมาแล้วหลุดมือไป ถือว่าเป็นการให้ทานแล้วเด้ หรือว่าเป็นการซ่อยเหลือแล้วเด้ นั่นเป็นบุญแล้ว สามารถระลึก โอ้ หลุดมือไปก็บอกว่า นี่เด้อ บุญนี่ให้เทวดารักษาข้าพเจ้า ผู้ใดมียาดีๆ มารักษาข้าพเจ้าแหน่เด้อ ข้าพเจ้าสิเฮ็ดบุญให้อีก เขาสิเอายาดีๆ มารักษาเฮา ที่เฮาเจ็บไข้ได้ป่วยนะ ถ้ากรรมบ่หนักถึงชีวิตอีหลี เขาก็ซ่อยอยู่บ้าง คือกับเฮานี่แหละ ข้อยให้เงินเจ้า 100 มาหยิบไม้อันนี้ถือซ่อยข้อยไปแหน่เด้อ ก็มาคือกัน เทวดาคือกัน เจ้ากรรมนายเวร เป็นหยังจั่งว่าเจ้ากรรมนายเวร เคยเบียดเบียน เคยฆ่าเขาไว้ เขาก็อยากมาแก้แค้น เอ้ย เจ้าอย่ามาเคียดส่ำนี้เถาะ เอ้า ข้อยก็เคยฆ่าเจ้า เจ้าก็เคยฆ่าข้อย ถ้าเจ้าเป็นอยู่จั่งซี้ เจ้าบ่ได้ไปไสง่ายเด้ ข้อยตายห่า ข้อยบ่ได้มาเกิดอีก เจ้าบ่ได้เด้บุญ บอกเขาว่าซั่น ให้เจ้าไปเอาบุญเด้อ ข้อยสิเฮ็ดให้ จนข้อยสิตาย ข้อยสิเฮ็ดให้เจ้าอยู่หั่น คันเจ้าบ่ทันได้ไปไส ว่าซั่น เขาก็คือกับเฮานี่แหละ ข้อยให้เงินเจ้าเด้อนี่ 20,000 มาทีลุน ข้อยก็สิให้เจ้าอีกอยู่ อย่าเคียดให้ข้อยเถาะ ข้อยตีผิดแล้ว ข้อยยอมรับผิดแล้ว เอามานี่ ทีลุนมาให้อีก 200,000 จั่งซี้ เห็นบ่ ความแค้น ความเคียด ความอาฆาตพยาบาท หายไป นั่นแหละ การที่เฮาเฮ็ด เฮาเฮ็ดหาจั่งซั้น คำว่าแก้แค้น บ่ไปกินน้ำเด้ กินน้ำเป็นเรื่องของกาย แต่ความแก้แค้นในใจที่เฮาเป็นอยู่นี่ล่ะ ซังคนนั้น ซังคนนี้ เฮาซังเขา เฮาก็สิเป็นทุกข์นะ เฮาก็บอกว่า เออ ผู้นี้ล่ะ ข้อยสิอุทิศบุญให้เด้อ เทวดาเอ้ย เทวดาผู้รักษา คนที่ข้อยซังนี่ เปลี่ยนนิสัยลาวแหน่เด้อ อย่าให้มาผิดกับข้อยเถาะ เห็นบ่ เฮาก็ฮู้จัก คนที่เฮาซังเด้ บ่เฮาไปแซ่งเขาเด้ กรรมติดตามเฮาเลยเด้ เฮาต้องอุทิศบุญให้เทวดารักษาเขา ให้เขาเปลี่ยนนิสัย เปลี่ยนใจคอ จากที่เขาซังให้เขาฮัก ให้มีความเมตตาต่อกัน นั่นแหละเพิ่นว่าแผ่เมตตา บ่แม่นเฮา สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น จงเป็นสุขเป็นสุขเถิด คนอยู่ใกล้ๆกัน เฮายังบ่มีเมตตาต่อเขาเลย แล้วสิไปแผ่ให้ไผ นั่นเพิ่นว่าเมตตาบ่ทันจริง ส่ำเฮานี่ล่ะ โอ้ย คันข้อยถูกเลขรางวัลที่ 1 ข้อยสิซื้อรถให้ถวายเลยคันหนึ่ง คันข้อยถูกเลขรางวัลที่ 1 ข้อยสิให้เลยนี่ กุฏิหลังหนึ่งจั่งซี้ นั่นเฮาเว้าไว้ซื่อ เฮาบ่ทันได้มี การที่เฮาไปแผ่เมตตาโดยที่เฮาบ่มีจริงเป็นจั่งซั้น เพียงแต่เว้าไว้ซื่อ เว้ากันซื่อ ความที่เฮาเข้าใจอยู่จั่งซั้นแหละ เฮาไปบ่ทันได้ถึง บ่ทันได้รู้จัก บ่มีผู้เว้าให้ฟัง ต่อไปเฮาลองเปลี่ยนใหม่นะ เปลี่ยนความคิดใหม่ ถ้าเฮาเข้าใจได้ ความคิดนั้นมันสิเปลี่ยนแปลงไปเองนะ คือจั่งความโกรธนั่นแหละ เมื่อก่อนเฮาบ่ได้โกรธเด้ เฮาอยู่ซื่อๆ เพิ่นว่าเป็นปกติ พอคนนั้นด่ามา หูได้ยินเด้ ความโกรธเกิดขึ้น นั่น ความโกรธตอนเพิ่งเกิดเด้ เพราะได้ยินเขาด่านั่นเด้ เฮาก็เลยเชื่อว่ามันเป็นกูนี่ล่ะ กูนี่ล่ะ ตั๊ว นั่นเพิ่นว่าเข้าใจผิด มีความเห็นผิด แล้วก็คิดผิด ความเข้าใจถูก อ๋อ ความโกรธที่มันเกิดนี่ เพราะได้ยินนี่เด้ มันเพิ่งเกิด บ่แม่นเฮาดอก เห็นบ่ พระพุทธเจ้าเพิ่นบอกไว้ แนวทางแห่งออกจากทุกข์มันเป็นจั่งซั้น ตอนแรกเฮาก็บ่ได้ดอก เฮาก็คอยจำไว้แล้วก็ฝึกไป เป็นคือเฮาย่างออกจากกองไฟที่มันร้อนนั่นแหละ ก้าวหนึ่งมันบ่เซา สองก้าวบ่ทันเซา เฮาต้องก้าวไปเรื่อยๆ นั่นเพิ่นเรียกว่าทาง เอิ้นว่ามรรค ในภาษาบ้านเพิ่น บ้านเฮาเอิ้นว่าทางของมัน วิธีเพิ่นบอก แนวทางของคำสอนเป็นจั่งซั้น ถ้าเฮาฟังแล้ว เฮาต้องนำไปปรับใช้ ผู้ใดมีปัญญาก็สิปรับใช้ได้ก่อน ปัญญาหลาย ผู้ใดมีปัญญาปานกลาง คิดแล้วคิดอีกก่อน ผู้มีปัญญาน้อย คิดไปนานๆ แหน่จักหน่อยนะ นั่นแหละ มื้อนี้เฮาได้ฟังเล็กๆ น้อยๆ นะ ในคำสอนส่ำนี้ก็พอแล้วเนาะ สิกินข้าว รับพรต่อ เป็นภาษาบ้านเพิ่นเด้บัดนี้ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ เป็นในพวกน้อยใจ พวกน้อยใจท้อใจ มันจะนำไปใช้ว่าความต้องน้อยใจท้อใจอะ ผู้ใดมี เป็นได้เก็บไปรักษาบ่ เป็นได้รักษาไว้ ความน้อยใจท้อใจ ผู้ใดมีความทุกข์ใจอะ ไปหากินไผกินมันแหน่ น้ำป้อน ยายบัว อน เพิ่นว่าสิยำป้อนแข้วพอดีอะ กินในข้าวลูก ได้กินได้ก็กิน อาจารย์นี่ คนหนึ่งหลายบ่จ๊ะ หลายอยู่เด้ค่ะ ยังหลายอยู่ อ๋อ ค่ะ ก็ขอบคุณทุกคนทุกท่านที่เข้ามานะคะ เดี๋ยวเจอกับชีอีกช่วง อาจจะเที่ยงกว่าเนาะ มื้อนี้ เดี๋ยวชีสิฟ้าวขึ้นไลฟ์ ถ้าฝนบ่ตกนะคะ อนุโมทนาสาธุกับญาติโยมทุกคนค่ะ ขอบคุณทุกคนที่เข้ามาฟังนะคะ ขออนุญาตลงไลฟ์นะคะ สาธุค่ะ